हेलो एवरीवन, अस्सलाम वालेकुम। मैं हूं समीर। और जैसे कि आप सभी को पता है कि कल मेरा बर्थडे गया था। तो मेरा बर्थडे में मेरा एक दोस्त ने एक शायरी बोला है। मेरा दोस्त शायरी बंगाली में ही बोला है। अगर आप लोग को समझ नहीं आए तो कमेंट करना। ये शायरी हम लोग हिंदी में ही सुनाएंगे। শুভ জন্মদিন এই দিনটা হয়ে থাকুক রঙিন বন্ধুর জন্য সবাই দোয়া করবেন যেন জীবনে কোনো ধাপইটা হয়ে না যায় কঠিন বন্ধু আমাদের সবার চোখের মনি মা বাবার আদরের ছেলে বন্ধু তোমার জন্য দোয়া রইল ফুলের মতো সুন্দর হোক তোমার জীবন কাটুক হাসি খুশিতে আর খেলে বন্ধু তোমার দেওয়ার কিছু নেই আছে শুধু ভালোবাসা তোমার জীবনে এই দিনটা বারবার ফিরে আসুক এটাই আমাদের সবার প্রত্যাশা। थैंक यू मेरे दोस्त इतना प्यार देने के लिए। और आप सबको भी कैसे लगा शायरी ज़रूर बताना।